อมาก็ย้านเห็ดออกค่ะพี่น้อง พอดีเคิกเวียกอีหลีเด้อค่ะ เรื่องเห็ดออกนี่ เห็ดออกกับตอนเฮ็ดนานี่ เป็นหยังมันจั่งมาพร้อมกันค่ะ มื้อนี้จริงๆ น่ะ สาวอิ๋มน่ะแบกปุ๋ยออกมาพี่น้องเอ้ย ออกกระสอบหนึ่งค่ะ มาใส่ปุ๋ยนา แต่เพิ่นว่าเห็ดออกหั่นล่ะค่ะ ยามมื้อเช้าก็ได้หลายเติบอยู่ค่ะ ได้ประมาณกิโลหนึ่งค่ะ อดบ่ได้พี่น้อง ย้านตอนบ่ายมันออกอีก ย้านมันปูลูปูลูอยู่ ก็เลยขึ้นมาส่องเบิ่งเทิงโคกค่ะ ดอกตูมก็มี ดอกบานก็มี แต่ว่าเว้าพื้นว่าเห็ดหน้าฝนพี่น้อง มันสิบ่ค่อยทันแบบว่าหอยน่ะพี่น้อง มันสิมีหอยตัวน้อยๆ ตัวหนึ่งกินเห็ดเก่งๆ ค่ะ กับขี้กึ้งกือค่ะ กินจนเว้า กินจนแหว่งพุ้นล่ะค่ะ หาเห็ดยามฝนระวังเด้อค่ะ เห็นอยู่บ่ก้อนหินมีแต่ตะไคร่น้ำเด้อพี่น้อง ระวังพลาดหัวนอกพื้นเด้อค่ะ เห็ดน่ะมันก็ออกอยู่ดอกพี่น้อง มันหาบ่ทนคน คนก็มาแต่ยามมื้อเช้าน่ะพี่น้อง ทั้งก้านยังกลางคืนหมู่ 10 หมู่ 20 ค่ะ ซอดมาหาตอนบ่ายมันก็อยากเบิดแล้ว หาลักไข่ออกคือเดียวกัน โอ้ย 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 คือบ่ทันเพิ่นเนี่ย มึงเนี่ย กูขี้ปีอยู่ โอ้ย มึงเนี่ย โอ้ย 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 มึงเนี่ย มึงเนี่ย โอ้ย แต่สะออนเด้ มึงเนี่ย คุณน่ะ มันบ่คือกินของเฮาแท้ อันนี้นะ โอ้ย มึงเนี่ย สะออนแท้ เห็ดก็ออกน่ารักขนาดพี่น้องเอ้ย ทั้งฝนตกใส่ทั้งเปื่อยค่ะ แล้วก็หอยน้อยๆ นี่จักเอิ้นหอยหยังค่ะ กินดีดีค่ะ กินเห็ด คันบ่ทันหอยดอกพี่น้อง มาเบิ่งแน่ หมู่ใดก็ได้ หอยเอาไปกินเหมิดค่ะ เห็ดหน้าฝน คันช่วงฝนตกเร่งๆ มันสิเป็นแบบนี้ล่ะค่ะ ทั้งมันเปื่อย มันถืกฝน แล้วก็หอยกินล่ะล่ะสำคัญค่ะ อันนี้กินบ่ได้เด้อพี่น้อง จักเห็ดอีหยังค่ะ สาวอิ๋มคิดว่าเห็ดละโงก ตอนแรกออกแล่นมาใส่ค่ะ บางคนก็ว่าเห็ดขี้ไก่เดือน ข้อยเก็บเอาอยู่ได้ ว่าซั่น แกงกินได้ สาวอิ๋มบ่เคยกิน สาวอิ๋มก็เลยบ่เอาค่ะ บ่ไหวล่ะค่ะพี่น้อง เดี๋ยวสาวอิ๋มสิฟ้าวลงนาไปหาใส่ปุ๋ยก่อนค่ะ เห็ดก็บ่ได้ปานใดดอกค่ะ รอบบ่ายค่ะ อันนี้พี่น้องนี่เด้อค่ะ ได้อยู่ดอกหม้อแกงหนึ่งนี่ล่ะ คันสิเอาไปแกงก็ได้ ส้มหอบแหบนี่ก็เก็บมาจนว่าลื่นเห็ดค่ะพี่น้อง ใส่เบิดนี่ส้มปี๊ดพร้อมแล้วค่ะ มีส้มโมงพร้อมพี่น้อง ลงมาจากป่าเห็ดแบบเป็นสีอยากฝนตกลินค่ะ เป็นอากาศหนาวๆ ต้มกาแฟกินจักหน่อย แล้วก็สิฟ้าวลงไฮ่ลงนาไปใส่ปุ๋ยให้มันแล้วค่ะ เดี๋ยวยายติ๋มสิถามว่าไปใส่ปุ๋ยแล้วอยู่บ่ ใส่ปุ๋ยบ่แล้วเพิ่นก็สิจ่มอีกล่ะพี่น้อง ช่วงนี้ภูพานบ้านสาวอิ๋มมีอยู่ประมาณสามฤดูค่ะ ทั้งฝนตกลินค่ะ ทั้งครึ้มฟ้าครึ้มฝน ทั้งแดดออกค่ะพี่น้อง ยามมื้อแลงมาพัดลมพัดวือวือกว่าดอกเข้าหน้าหนาวแล้วค่ะ เสียงเขียดตะองตะแอกกะดังแอ๊ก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 แล้วพี่น้อง นาไฮ่นี่หญ้ามันหลาย สาวอิ๋มก็เลยให้อ้ายตัดให้ค่ะพี่น้อง ตัดไฮ่เดียวนี่ล่ะค่ะ ไฮ่อื่นก็บ่ได้ตัดดอกพี่น้อง หญ้ามันหลาย หญ้ามันสูงเกินเขาก็เลยตัดลงจักหน่อยค่ะ สูตรปุ๋ยก็บ่มีหยังพิเศษค่ะพี่น้อง 46-00 ผสมกับ 15-15 ค่ะ อัตราส่วนค่ะ 46-00 หนึ่งส่วนค่ะ และก็สูตร 15-15 สองส่วนค่ะพี่น้อง อัตราส่วน 1 ต่อ 2 คันแม่นว่าเข้าผู้ใดใบมันเขียวอยู่แล้วก็บ่ต้องใส่ยูเรียก็ได้ บ่ต้องใส่ 46-00 ก็ได้ค่ะพี่น้อง แต่ว่าเข้าสาวอิ๋มยอดเพิ่นอยากเหลืองค่ะ สาวอิ๋มก็เลยเอาอัน 46-00 ผสมไปนำค่ะ บางคนก็บอกว่าดินเหนียวใส่แบบ 16-20-0 ดินเหนียว ดินทราย ดินร่วน ให้เบิ่งสูตรปุ๋ยค่ะ โอ้ย บางเทื่อก็ขี้คร้านคิดค่ะพี่น้อง เอาแม่มันสูตรเสมอนี่แหละค่ะ 15-15-15 นี่แหละค่ะ ผสมกับยูเรียโลดพี่น้อง 46-00 จบค่ะ จักดินเหนียว จักดินหยังล่ะพี่น้อง หว่านอย่างเดียวค่ะบาดนี้ เบิ่งจักเดือน 2 เดือน บาดนี้กลับไปใส่ปุ๋ยอีกทีก็รับทอกรับลวงโลดค่ะ แม่นอยู่บ่คะพี่น้อง คิดคือกันอยู่บ่ บางเทื่อก็คิดหลายก็ปวดหัวค่ะ เดี๋ยวก็สูตรนั่นสูตรนี่ค่ะพี่น้อง เอาสูตรเสมอเป็นตัวยืนซะก่อนค่ะ อยากหนักหัวหนักท้ายก็จั่งซื้อเพิ่มเอาดอก อันนี้ก็เป็นสูตรใส่ปุ๋ยของสาวอิ๋มค่ะ สาวอิ๋มสิเอาสูตร 15 นี่แหละค่ะพี่น้อง สูตรเสมอเป็นสูตรยืนพื้นค่ะ 15-15-15 แล้วเฮาอยากได้อันหัวท้าย เฮาก็ไปซื้อปุ๋ยเสริมเอาค่ะพี่น้อง เช่นเฮาอยากได้ใบ เฮาก็ซื้อ 46-00 มาผสมค่ะ อยากให้หัวมันหนัก ฮวงมันใหญ่ เฮาก็ไปซื้อ 00-60 มาผสมอีกทีหนึ่งค่ะพี่น้อง อันนี้ก็เป็นสูตรของสาวอิ๋มเด้อค่ะ หรือว่าผู้ใดมีสูตรดีสูตรเด็ด แล้วเห็นผลเข้าฮวงใหญ่ฮวงหนัก มันหัวใหญ่ก็บอกสาวอิ๋มได้เด้อค่ะพี่น้อง นี่เป็นปุ๋ยที่สาวอิ๋มใส่ไปเมื่อ 2-3 มื้อก่อนพี่น้อง ยังละลายบ่หมดอยู่ค่ะ หม่องนี้สาวอิ๋มบ่ได้ตัด คือสาวอิ๋มบอกหั่นแหละค่ะพี่น้อง บ่ได้ตัดใบเข้า เพราะว่ามันบ่ค่อยมีหญ้าค่ะพี่น้อง สาวอิ๋มก็เลยบ่ตัดค่ะ ไฮ่ที่สาวอิ๋มตัดน่ะก็คือว่ามันหญ้าหลายค่ะ อันนี้สาวอิ๋มก็ปล่อยเลย ที่สาวอิ๋มใส่ 46-00 เสริมเข้าไปก็นี่แหละค่ะพี่น้อง อย่างที่เห็นนี่แหละค่ะ ใบเพิ่นอยากออกเหลืองจักหน่อยค่ะ ก็เลยเพิ่มยูเรียเข้าไปค่ะ ผสมกับสูตรเสมอ 15-15-15 อย่างที่สาวอิ๋มเว้าให้พี่น้องฟังหั่นล่ะค่ะ นาท่งนี่คันปกติคันยายติ๋มเพิ่นบ่เข้าโรงพยาบาลนี่พี่น้องเอ้ย ไปหาเอารกกล้าอยู่หั่นล่ะค่ะ ไปหารกกล้าหาสามเข้าอยู่หั่นล่ะ สาวอิ๋มว่านิดๆ หน่อยๆ ก็ปล่อยมันโลดค่ะ เดี๋ยวเข้ามันขึ้นมามันก็จ อดกันเองล่ะพี่น้อง มันก็แตกกกแตกกอค่ะ บ่ได้เด้อพี่น้อง ผู้เฒ่าเฮ็ดนาค่ะ นิดๆหน่อยๆค่ะ คืบหนึ่งวาหนึ่งก็สามค่ะ คันเป็นสาวอินบ่ สาวอินปล่อยเลยค่ะพี่น้อง ใกล้สิแล้วเบิดแล้วล่ะค่ะพี่น้อง นายายสาวอินก็ใกล้สิแล้วแล้วคือกันค่ะ เห็นเอื้อยเพิ่นดำนาอยู่ไกลๆพุ้นค่ะพี่น้อง เหลืออยู่บ่กี่ไฮ่ก็ฮอมแล้วค่ะ สาวอินว่าสิไปซอยเพิ่นอยู่ หากคือสิบ่ได้ไปดอกพี่น้อง ฝนตกแล้วค่ะ ใกล้ค่ำใกล้มืดแล้วค่ะพี่น้อง บรรยากาศทุ่งนายามแลงบ้านเฮาค่ะ คือสิล่ะพี่น้อง อยู่ไฮ่อยู่นา เสียงเขียดแต๋แอกฮ้องดังแอ๊ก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  สมัยแต่กี้น่ะพี่น้องเอ๋ย ค่ำปานนี้แล้ว แม่สาวอินสิมักใส่ไปหาสับหน่อไม้ค่ะพี่น้อง 4-5 โมงแลงแบบนี้ ไปสับหน่อไม้มาไว้ต้ม มาไว้ตำแจ่วกินน่ะนะพี่น้อง กินแลงน่ะค่ะ มัดสุดท้ายของปีค่ะพี่น้อง คันดำเบิดมัดนี้ก็แล้วนาแหละค่ะ ปีนี้ก็ถือว่าแล้วเร็วอยู่เด้อค่ะพี่น้อง หลายคนซอยกันค่ะ นี่ล่ะพี่น้อง บรรยากาศบ้านนอกเฮาค่ะ วิถีชีวิตการเฮ็ดไฮ่เฮ็ดนา ซอยกันคนละไม้คนละมือค่ะพี่น้อง แป๊บเดียวก็เสร็จค่ะ ไปอยู่ไสอยู่ไสพี่น้องเอ้ย ก็บ่สุขใจส่ำอยู่บ้านเฮาเนาะค่ะ